한더 운동하니까 아침에 머리 감으셨어요? 아니요. 사우나 갔죠. 아, 사람들 다 쳐다봐요, 이상하게. 아, 이상하게 쳐다봐요. 아, 그러니까 다 쳐다보던데. 뭐지? 이러면서 다 쳐다보던데. 아니, 아침 일찍 가면 사람 별로 없는 줄 알았더니, 아, 무슨. 건달들이 한 5명 왔는데, 내가 그게 같은 일행인 줄 알고 내가 하니까. 아, 그 사우나 안 가려고.